ร็จแล้วค่ะ เก็บขยะปรับพื้นที่ออกให้เบิด เดี๋ยวตรงนี้สิเฮ็ดเป็นมุมนั่งเล่นเนาะ อาจสิมีดอกไม้มาลงจักหน่อยให้สวยงาม ฝีมือโดยลุงเพ็ญพี่น้อง ตอนเฮ็ดเฮาก็ถ่ายบ่เบิดเนาะ เฮ็ดถ่ายอีกเทื่อก็เสร็จแล้ว ลืมข่าวพี่น้องเอ้ย นี่ ต่อไปสิเฮ็ดอิหยังติดตามชมกันเด้อค่ะ